เกิดเรื่องน่าเหลือเชื่ออีกแล้ว เอฟซีต่างแดนจะซื้อโทรศัพท์เครื่องใหม่ให้น้องธิดาลาว และที่สำคัญยังจะตัดชุดใหม่ชุดเพชรพร้อมรองเท้าบูทให้ลูกสาวอีกด้วย ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อยเจบ่าวลาวในช่วงค่อยค่ำยามแลงตะเว็นตกดินเป็นที่เรียบร้อยแล้ว คิดว่ามื้อนี้จะบ่มีข่าวคราวข้อมูลข่าวสารอีหยังเป็นตาโพ้นเด่น แต่ที่ไหนได้ท่านผู้ชมเอฟซีแฟนคลับทั้งฝั่งไทยฝั่งลาว และฝากถึงแม่จอยเอฟซีน้องธิดาลาวอยู่ที่อเมริกานำเด้อเนาะ หากะส่งของมาให้น้องธิดาลาว หาก็ได้ฮับมื้อวานนี้ เป็นเครื่องนุ่ง บ่ว่าจะเป็นเสื้อ ส่ง ครบชุด เป็นปีกะใช้บ่หมด ผ่านมาเพียงแต่มื้อเดียว เฮ็ดแนวใดแม่จอยอเมริกา เป็นหยังเจ้าจึงเฮ็ดให้พวกข้อยสตันได้ขนาดนี้ ให้แล้วให้อีก ให้ตลอดไป โอ้โห ท่านผู้ชม นี่เมื่อ 59 นาที เอาไล่ 1 ชั่วโมงที่ผ่านมานี่ซะ พ่อภูศรีวิไลได้มาโพสต์เคลื่อนไหวว่า แม่จอย USA จัดชุดใหม่ สั่งตัดพร้อมรองเท้าบูทให้ลูกสาวธิดาลาว ขณะนี้ดีใจ แล่นอ้อมท่งนา บ่ทันโค้งคืนมาเทื่อ ป๊าดโธ่ ข้อยเคยเห็นแต่คนอื่นดีใจ ยอดวิวทะลุ ดีใจผู้ติดตามฮอดหั้นฮอดนี่ แล่นอ้อมเวที แล่นอ้อมอันน่ะ สำนักงาน ธิดาลาวหั้นติล่ะ สิแล่นอ้อมคาเฟ่บ่แล่น แล่นอ้อมท่งนา ปานใดมันจะโง่คืนมาหาพ่อภูศรีวิไลล่ะเหอ ท่านผู้ชมเอฟซีแฟนคลับ นี่มันเป็นเรื่องเหลือเชื่อใดเฮ้ย เหลือเชื่อบ่ หาก็ซื้อเครื่องละส่งมาให้ บ่ฮอด 2-3 มื้อ เอาเงินให้ซื้อโทรศัพท์ใหม่แล้ว น้องธิดาลาวปรารถนาอยากได้ไอโฟน แม่ก็จะไปซื้อไอโฟนมือสองให้น้องธิดาลาว เครื่องเก่าคือมันถ่ายบ่ได้แล้วว่าซั่นเด้ เพราะว่าทั้งยูทูบทั้งแอปฟ้าของน้องธิดาลาวคือสร้างรายได้ได้แล้ว แต่มือถือบ่เอื้ออำนวย ข้อยบอกไว้แล้ว เจบ่าวลาวเคยเว้าเสมอว่า ต่อนี้ไปถ้าความโด่งความดังมาแล้ว เอ่ยอยากได้หยัง เอ่ยอยากกินหยัง เอฟซีแฟนคลับจะซื้อมาถวายให้ฮอดที่ฮอดเฮือนฮอดซานไปโลดแหม ข้อยเว้าบ่ฮอดอาทิตย์ มันเป็นคือคำข้อยเว้าอีหลี นั่นแสดงว่ากระแสของน้องธิดาลาวยังฮ้อนแฮงอยู่ตลอดเวลา ยังเป็นกระแสอยู่ โอ้โหย แม่ฮัก USA เอ้ย แม่ฮักน้องธิดาลาว บ่คิดบ่ฝันว่าเด็กน้อยคนนี้จะมีแม่ฮักนำหมู่เขา ที่ผ่านมาน้องก็มีเอฟซีแฟนคลับทั่วๆ ไป เคยโอนมาหลอกมาไล่ให้ส่ำนั้น แต่อันนี้แสดงตัวตนออกมาเป็นแม่ฮักแล้ว ประกาศชื่อออกมาอย่างเต็มที่ว่าอยู่ไส ชื่อว่าจั่งใด เพิ่นมีชื่อว่าแม่จอย USA เด้อ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน วินาทีที่น้องธิดาลาวฮู้ข่าวๆ ว่าจะได้โทรศัพท์เครื่องใหม่ ว่าจะได้ชุดใหม่จากแม่จอย โลดเต้นทั่วคาเฟ่เลย ไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ขอบคุณแม่จอยลูก แม่จอยที่ แม่จอยตัดชุดให้พร้อมรองเท้าบูท เป็นเซ็ตอย่างสวยเลย แม่จอยบอกว่ากลางเดือนจะเรียบร้อย โอ้ my god กลางเดือน กลางเดือนวันไหนคะ ปีหน้า ค่ะ ปีหน้า อ๋อ ปีหน้ากับเบิดอายุเลย เป็นต่อขึ้นนมหลดแล้วเนาะ อ่ะบอก พฤศจิกาเดือนหน้าเนี่ยลูก อ้าวค่ะ อีหล่าขอบคุณ ขอบคุณค่ะ ขอบคุณแม่จอยค่ะ ขอบคุณแม่จอยมากๆ นะคะ ขอบคุณค่ะ เอาพูดยาวๆ หน่อย นอกจากจะให้ชุดแล้ว วันนี้ก็ยังให้เงินไปซื้อโทรศัพท์ใหม่ด้วยค่ะ โอ้ย โอ้ย my god โอ้ย my god โอ้ย ดีใจตายแล้ว นั่น ตอบแทนแม่จอยด้วยกัน ท่าเต้น อ่ะ ดนตรีมา เอางามๆ เด้ แม่จอยว่างามๆ เด้ โอ้ย แม่จอยเอ้ย เนี่ยนี่เนี่ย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 นี่เนี่ยเนี่ย ฟ้อน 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 ฟ้อนพี่น้อง ฟ้อน ฟ้อนงามๆ อ่อน โอ้ย ลิงเอ้ยลิง เอาท่ารำที่แม่เจี๊ยบส เออ ท่ารำครูแฟนต้าหน่อย เอาครูแฟนต้าสอน แม่จอยให้รางวัลเด็กนี่ ต้องทำรำท่ารำ จังไหนเนาะบาด หนึ่ง สอง สาม สี่ อะไรนั่น แม่จอยได้ข่าวโทรศัพท์ห้าง นี่ หนึ่ง สอง นี่ สาม สี่ โอ้ย ว้าว นับเลขว่าถึงจังว่าหลายนี่ที่ว่าอาจารย์ทำไมหลานเยอะ อย่างนั้นแหละ หลานก็เลยสิลงสาวบ่ สวย ลืมแล้ว ทำได้ดีมากเลย แล้วก็ท่านี่นั่นแหละก่อนจีบพี่ยังก่อนเขาเอิ้น สอดสร้อยมาลาค่ะ อันนี้สอดสร้อยมาลาของครูฟันตานะคะ ว่าบอกว่าครูเจซีบอกเจซีผู้สู้อันนี้พ่อพูดสอนเจซีพ่อพูดสอนเจซีว่าจังไดสอดสร้อยมาลาเจซีบอก แต่ว่าตอนนี้มันสิเป็นเวอร์ชันธิดาลาวแล้วค่ะ นี่ต้องขอบคุณแม่จอย USA ค่ะ แม่ฮักน้องธิดาลาวศรีวิไลนะคะ ที่จัดชุดใหม่ให้ธิดาลาวเดือนหน้าพอดีเลย ได้ใส่ออกงานปีใหม่ค่ะนะคะ แล้วก็ให้ไปซื้อเอาโทรศัพท์ เพิ่นอยากได้ไอโฟน แต่ว่าก็สิไปซื้อเอามือสองดอกค่ะ ให้เพิ่นพอได้มาถ่ายคลิปลงช่องลงเพจ เพราะว่าตอนนี้ทั้งทางช่องแล้วก็ทางเพจของน้องค่ะ สามารถสร้างรายได้ได้แล้ว แต่ว่าโทรศัพท์มันถ่ายแล้วมันไม่เห็นหูนะคะ มันบ่สามารถอัดคลิปลงได้ค่ะ เพิ่นกับพยายามอยู่ค่ะว่าจะซื้อใหม่นะคะ พอดีแม่จอยก็เลยอภินันทนาการให้นะคะ จัดสรรให้เลยนะคะ ต้องขอบคุณแม่จอยมากๆเลยค่ะ จ้ะ 200 โอ้ค่ะ 200 เห็นแล้วหรือยัง FC แฟนคลับ เห็นแล้วหรือยัง โดยเฉพาะ FC ทั้งสองฝั่งของ คนสะหวันนะเขต คนเชียงขวาง สาละวัน จำปาสัก นครหลวง ที่ติดตามน้องธิดาลาวอยู่ แล้วก็พี่น้องทั้งฝั่งไทย พิเศษไปกว่านั้นก็คือแม่จอยทั้ง USA แล้วก็ FC อีกส่วนหนึ่งอยู่ทั้งเยอรมัน เบลเยียม ฝรั่งเศส เหล่านี้เป็นต้น โอ้ย คันว่าบ่แม่นซุมเจ้าบ่ค้ำบ่สู้บ่ซัพพอร์ตเด็กน้อยคนนี้ ลาวก็คงจะบ่มีอิหยังดอก อาศัยแต่พ่อภูแม่เพิ่ง เลี้ยงดูลูกทั้งสามคนนี่ก็หนักหนาสาหัสแล้ว รายจ่ายแต่ละมื้อ คันบ่มีซุมเจ้ามาช่วยซัพพอร์ตอีกตื่มเป็นแฮงหนึ่งน่ะ โอ้ ก็คงจะหนักพ่อภูแม่เพิ่งเติบหนึ่งหั้นแหละ ก็ยังดีที่ว่าซุมเจ้าอีดูสงสารเด็กน้อยตาดำๆ ซึ่งเป็นเด็กบ้านนอกคอกนามาจากประเทศลาว โอ้ย ข้อยคิดว่าพ่อภูแม่เพิ่งก็คงจะบ่ลืมบุญลืมคุณซุมเจ้าแล้ว คงจะยิ้มเป้ยๆ บ่แม่นแต่เฉพาะธิดาลาวยิ้มอยู่แล้ว พ่อภูแม่เพิ่งก็อยากโดดโลดเต้นคือลูกพู้นแหล้ว แต่ว่าเฮ็ดบ่ได้ ต้องสังรวม เพราะว่าเฮาเป็นผู้ใหญ่แล้วซั้นนะ ท่านผู้ชม FC แฟนคลับ เอ้า คลิปนี้เจบ่าวลาวก็ขอฝากฝังเอาไว้ส่ำนี้ ขอแสดงความดีใจนำ ถึงแม้ว่าเจบ่าวลาวบ่ได้ฮับ แต่ก็ดีใจนำน้องธิดาลาว เป้าหมายคือข้อยบ่อยากให้ทุกคนมาส่งหั้นมาให้ข้อย ส่งนี่มาให้ข้อยดอก คือข้อยเฮ็ดคลิปเฮ็ดข่าว คือข้อยอยากส่งน้องธิดาลาวไปถึงฝั่งฝัน เห็นน้องได้ ข้อยก็ดีอกดีใจนำ ดีใจหมดคำสิเว้าแล้ว เอ้า ก็ดีอกดีใจนำหั้นแหละ บ่มีหยังสิเว้า ไผมีคำตำหนิติชม คำคิดคำเห็น ก็ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี